하기라고 그러지? 오랜만에 시간. 자, 소가죽 벨트 감. 뭐는 왜? 스팸 많았어? 소세지 맛있다. 밥도 뜨거워. 미치거리. 강해가지고 어떡할지 정말. 다시 먹을 거야. 근데 15일 16일이야. 자기가 한 명만 넣을 거야? 안 왔어. 씨다. 우리는 현장에서 삼겹이랑 신협이랑 300원밖에 안 된대? 응? 두 개 샀어. 이거는 두 개? 응. 그 엄마가 주는 것만큼 들어있는 게
밍밍 그거잖아. 이렇게 잘할 수 있어요? 빨리 온 거지. 얼어있던 거. 이리 오너라. 눈꺼는 바로 목살에 다리 되게 몰라 자기는? 어? 그래?
지금 저 다리 남이야? 그래서 인간 안 먹으면 못 먹는데